안녕하세요. 제주 마음공부 소모임 방장 군이쌤입니다. 오늘은 하루 한 장 장자 매편 2편 제물론 8장에 대한 뜻과 그 의미에 대해서 알아보겠습니다. 장자 매편 2편 제물론 제8장 사람의 말은 바람소리가 아니다. 본문 구원 빛이야 언제 유언 대체로 말이라는 것은 입에서 울려나오는 소리말을 의미하는 것은 아니니 말에는 그 뜻이 있기 때문이다. 기소원자 특리정야 과유하냐. 그러니 만약 누군가가 말을 했을 때 그 뜻이 분명치 않다면 과연 말을 했다고 할 수 있겠는가. 기미상유어냐. 아마 말한 적이 없었다고 해야 할 것이다. 기위이어 구음. 그럼에도 불구하고 그것은 갓 태어난 새의 지저귀는 소리와는 다른 것이라고 여기는 사람이 있다면 여규변호, 기무변호. 그 사람은 뜻이 없는 사람의 말소리와 새의 지저귀는 소리가 분별된다는 것인가? 아마도 분별되지 않을 것이다. 도, 오호은이 유진의 도대체 도는 무엇을 가르쳐서 참과 거짓의 구분이 생긴 것일까? 오호 은이 유시비. 또 말은 무엇을 가르쳐서 옳고 그름의 구분이 생긴 것일까? 도 오호 왕이 부존. 참된 도라 하면 어디에든 존재하는 것이 아니던가. 오호존이 불가. 그리고 말이라 하면 어떤 것이든 옳아야 하는 것이 아니던가. 도은어 소성, 어느너 영화. 그런데도 도가 참과 거짓으로 나뉘고 말이 옳고 그름으로 나뉘는 것은 도가 사람들의 욕심에 의해 가려지고 말이 사람들의 영화에 의해 가려지기 때문이다. 고, 1 묵지 12. 그러므로 오늘날 벌어지고 있는 육아와 묵가의 시비도 여기서 비롯됐으니 이 시기 소비, 이 기기 소시. 상대방이 그르다고 하는 말을 옳은 것이라고 주장하고 옳다고 하는 말을 그릇된 것이라고 주장한다. 욕시기 소비, 이비기 소시. 만약 상대방이 그르다고 하는 말을 옳은 것이라고 주장하고 옳다고 하는 말을 그릇된 것이라고 주장하고 싶다면 쟁 막약 이명 반드시 시비를 초월하는 밝은 지혜를 가지고 해야 할 것이다. 지금까지는 하루 한 장 장자 매편 2편 제물론 8장에 대한 본문과 해석이고 이제 제물론 8장에 대한 뜻과 그 의미에 대해서 알아보겠습니다. 해설. 세속적인 가치관에 대해서 장자가 논리적으로 비판을 시작하고 있다. 세상 사람들은 내가 옳고 내가 틀리다고 서로 주장하고 헐뜯는다. 장자는 이러한 옳고 그름이 인간의 마음속에 이미 있는 주관으로부터 생겨난다고 보는 것이다. 인간은 어떠한 사건을 보고 열린 마음을 가지고 판단하는 것이 아니라 이미 판단을 결정해 놓고 사건을 바라보기 때문에 지극히 편협한 결정을 내리게 된다는 것이다. 예를 들어 마음에 안 드는 사람의 말이라면 무조건 틀렸다고 판단하는 것과 같은 이치이다. 그런데 이러한 주관은 진정으로 현명하고 지혜로운 사람만이 가지는 것이 아니다. 누구나 가질 수 있다. 현명한 사람이 주관을 가지고 세상 일을 판단하면 틀리지 않겠지만 어리석은 사람의 생각은 본인은 스스로는 옳다고 생각하겠지만 틀릴 확률이 높다. 사실 장자는 인간들은 어리석은 사람이라고 말하고 있다. 인간들은 자신의 부족함을 모르고 무조건 자신의 생각이 옳다고 떠드는 것을 간접적으로 비판하고 있는 것이다. 장자가 생각하기에 진정 올바른 도리란 분명히 존재한다. 하지만 그것은 겉만 번지르르하게 구매되고 이익을 탐하려는 인간들의 욕심에 가려진다. 권력을 잡아 부귀영화를 누리려는 사람이 주장하는 말들이 과연 진정 옳은 말들일까?
모든 일에 시비를 넘어선 밝은 지혜에 비추어 보아야만 초월적 경지에 들어설 수 있을 것이다. 이상에서와 같이 오늘은 하루 한 장 장자, 매편 2편, 재물론 8장에 대한 뜻과 그 의미에 대해서 알아보았습니다. 감사합니다.